오늘은 하와이 10번 자대입니다. 오, 이렇게 넓게 사방이 다 낚시를 할 수 있게 되어 있고요. 이렇게 통창, 그리고 여기는 바람막이, 여기는 손을 쉴 수 있게 사장님이 이렇게 물통을 만들어 놓으셨습니다. 그리고 여기는 테이블 있고요. 쓰레기통, 슬리퍼, 방으로 들어가 볼게요. 냉장고, 전자레인지, 가스버너, TV, 에어컨, 거울 바닥에 깔고 자고 그런 거 준비해 주시고, 정말 먼지 하나 없는 진짜 깨끗한 자리입니다. 그리고 화장실도 진짜 깨끗해요. 이렇게 아까 전에 끝.